可惜许多亲眷都不能见面。 也有位居新王氏及宝钗黛玉在外候旨，不敢擅入。 啊，快快有请。 好。 娘娘有旨，宣新王氏等外眷进殿参见。不敢擅入。 哎呀，快快有请。 娘娘有旨，宝玉进见。 宝兄弟真的长大了，离家7年了。啊，宝兄弟，你身上挂的那块玉，我好久未见，今日再让我观赏一番。 好，大姐。 莫失莫忘，仙寿恒昌。听说薛家妹妹有个金锁，也是件稀罕之物，今日也让我一并观赏观赏。不离不弃，芳龄永继，这倒是一对呢。 娘娘，这园中亭台轩馆匾额的对联，可都是宝玉说的哟。 果然大有长进，这园子巧夺天工，精致优雅。我这一回去，这园子定然园子封闭，岂不可惜？老祖母，我命家中姐妹和宝钗、黛玉等人，还有宝玉一同搬进园子，在园中用功读书，岂不甚好？ 大姐，让我也搬到园中去住。好。 园内房屋馆舍，你们喜欢住在哪一处呢？啊，宝姐姐，你喜欢住哪一处呢？林妹妹，你喜欢住哪一处啊？好，好啊！ 黛眉。 二爷。 黛眉。 二爷。 黛眉。 二爷。 黛眉，哎，你带我到这里来干什么？ 二爷，你上次叫我弄的生物记你拿来了。 拿来。 喏。 西厢记。像这样的好书，老爷却不许我读。今日背地里，我偏要读他一个爽快。 哎，妹妹，你来了，我正要去找你呢。 你在这里做什么？ 我在这里看书啊。 啊，原来都在这里用功，这样一来呀，可要蟾宫折桂了呢。 哎呀，你又取笑我干什么？你又不是不知道我，我最讨厌那些诓功名、混饭吃的八股文章了。 不是那些书，那又是什么书呢？ 真是好文章，你要是看了，连饭也不想吃了呢。妹妹，借你看，我是不怕的，好歹可不要告诉人啊。来来来来来来。 哎，什么书啊？ 哎，你看。 《西厢记》。 妹妹，好不好？ 待月西厢下，迎风户半开，隔墙花影动，疑是玉人来。 妹妹，我是个多愁多病啊身，你就是那倾国倾城的貌。哎呀！ 妹妹，我非有计是有人有言，好妹妹千万饶我这一遭，我若有心岂不礼？好，明朝让我跌在这池子里，让癞头鼋把我吞吃掉。告诉去，我要告诉去。 你去呀，你去呀。 哎，妹妹，你把书还给我。哎，妹妹，你不要走。哎，妹妹，你把书还给我。拿来吧。妹妹，妹妹，哎呀，妹妹。哎，妹妹，你把你身上的这个香袋送给我好吗？ 那要看我高兴不高兴。 你送我香袋，我把这个送给你。这是北静王送给我，是皇上赐下来的。 什么臭男人拿过的？我可不要这东西。 你不要这东西，我也不要这东西。哎，妹妹，我把这个送给你好吗？ 这个我可不敢要。 为什么？ 唉，我不过是篱边草，林上木，贵无金梳配宝玉。 却原来我本是宝玉，我可不稀罕摔了道士服。 哎呀，这是你的命根子，摔了就没有宝玉了。 没有他干净的。 你这是何苦呢？我只不过是为了我的心。 我也是为了我的心。林妹妹，你是林上木，我是木边上，木上相依又相亲。都道是金木良缘母子情，木上双门。想唱戏了吗？你这样逃出来，他们会放过你吗？ 我不怕，我再也不愿受人欺负了。做戏子的又是贫又奴，台下来比台上多，此去必去东郊地，从此离开秦王府。 真乃是肺腑之交难分手， 但愿得鱼雁往来多传送。二爷，这是机关随身之物，请二爷留作纪念。 奇怪， 相见时难，别也难，一生珍重。泪湿罗衫。事君以忠，事父以孝，圣人云，忠孝，人之本也。事君不可以不忠，事父不可以不孝也。三纲五常，乃人立身之大经，为人臣子，不可以不知，是忠臣出于孝子之门也。别人在苦恼，你还在笑呢。唉， 每日里送往迎来把客陪，焚香叩头祭祖先，在许恭敬听教诲，唯独下来读三言。这耳鸣掉落的臭文章，读得我头昏目晕实可怜。 公太忘了金刚咒，没法，再读一会儿吧，我来替你背诵。 八股八股，把人害苦哦。晴雯，晴雯，你的眉毛是谁替你画成这个样子的呀？ 我自己画的。 画得一点都不美。来，我来替你改画一下。 小祖宗，你还是读书要紧。 你就让我解解闷吧。 好，先让你画吧。哎，二爷，你画笔画好，可千万不能把我的眉毛画得像林姑娘一样。 为什么？ 太太不喜欢。 哦。 有一天，太太到园中来，见我是抚着脸，皱着眉头，她说：道眉眼生得好看一点，也就会得罪人了吗？哼，我偏偏要画得像林妹妹一样。来， 好。哎呀，二娘娘，你怎可凤魂在乌鸦间？只知替奴婢去画眉，你放下真情诉不言，被老爷知道你怎配？哎呀，二爷，你就是退一万步说，纵然你不是真心爱读书，你也应该装出个读书的样子来。 读书，读书，又是读书。 啊，看，天时热了，来，脱下件衣服吧。咦，这条汗巾是从哪里来的？我怎么从来没有看见过啊？是呀，二爷，是哪里来的啊？ 是一个朋友送给我的呀。 朋友？哎呀，是什么样的朋友，竟送你这样的东西？ 哎呀，你少管一些好不好？ 不知你呀，又结交上什么三教九流的人物了。呀，好新颖的条汗巾啊！不知我家二爷呀，又在做什么瞒着人的事了？ 哎呀，我做的侪是正经事，并没有去为非作歹咯。 那这是哪里来的？ 不瞒你说，从前亲王府里有个唱戏的戏子，名叫琪官，是他送给我留作纪念的呀。 唱戏的戏子？哎呀，二爷，你怎么竟与戏子结交朋友，做这种事情呀？与戏子结交朋友，这难道是犯了什么大罪了吗？宝兄弟。哎呀，是宝姑娘来了，宝姑娘请进。怎么不欢迎客人嘛？那我也不敢来。宝姑娘。 啊，不，宝姐姐，来来来，宝姐姐，请坐啊。 你们刚才谈得这样热闹，在谈讲些什么？宝姑娘，你看，他竟与戏子结交朋友。戏子？是啊，那还得了吗？ 是啊，宝兄弟要是真和戏子结交，那倒叫人担心呢。 宝姐姐，你不要听他这些。 二爷，二爷！ 什么事啊？ 二爷，老爷吩咐我来传话，说贾雨村老爷明日一早要来拜访，老爷要二爷准备准备，明朝好会客。 会客，会客，又是会客。 这是老爷吩咐的嘛。 好好好，去去去去。 啊。 宝姐姐，你替我想想，老爷每逢接待宾客，哎，总是要我也陪着，你说说，这是为什么呢？ 是说你能迎宾接客，所以才叫你呢。 我无非是个俗中有身的俗人罢了，我真不愿与这些禄蠹们来往呢。 宝姑娘，你听听，他呀，就是这个改不了。世界上哪有一个不愿和做官的人来往，倒却愿意和戏子结交朋友的道理？ 是啊，这倒真要改一改才好呢，宝兄弟。常言道，子要客来近，才不想高门。如今上你太太要玩骨牌，真没诚意。你去玩骨牌去吧。 我啊，我难道是专陪人家玩骨牌的吗？ 啊，宝姑娘，你不要理他这些，人家劝他上进，他总是骂人家什么禄蠹啊。你想，这么远的老爷不生气呢？ 哎呀，时候不早了，我去看看姨娘去。 啊，宝姑娘，你再坐一会吧。 不用了。宝兄弟，我走了。 二爷，啊，宝姑娘走好，二爷，宝姑娘走好，宝姑娘走好啊！宝姑娘，真是心地宽大有涵养。平儿是宝姑娘，要是换了林姑娘啊，不知又会怎么样呢？提起这些，宝姑娘真是叫人惊悚。可是你呀，倒是和人家生分了。 林姑娘从来没说这些混账话。 这难道是混账的话吗？ 唉，真想不到，这琼楼闺阁之中，也会染上了这种风气。 二爷，二爷。 黄金容易得，人间知己最难求。背地闻说知心话，但愿知心到白头，到白头。问亲王府有人求见。 吩咐有请。 有请。请问大人， 我王府上有一个戏子，名叫琪官，乃是我王爷心爱的。如今三五日不见回去，四处寻找不着。听城内众人传说，琪官令郎宝玉，相交甚厚。听说逃出府去，也是令郎的主意。故所请烦老先生转致令郎，请将琪官放回，一则可慰我王爷奉恳之意，那二来嘛，以免下官求觅之苦啊。 请大人稍待。来人，唤宝玉。 老爷。 你这该死的奴才，在家里你因为闺壁被训教，在外边无法无天又招摇。那琪官是王爷家里承风人，你胆敢引得他出府堂。啊！ 什么琪官呀？我实在不晓得此事啊。可是无状也未见得呀。 无状？也有真凭实据在，差人的还进还进你了。 你讲，你讲，你。 那琪官，掩卷台上学过目，掩卷台下卖欢笑，再不愿只身游历，愿做个野路樵啊。 你好，实实说来，他人在哪里？ 我却不知。 他未去东家，可有此事？ 大人既知底细，你何必来问我呢？ 你，我且去找一找，找到了的，若没有么，再来请教告辞。 请大人慢走，请大人稍待，大人慢走，不许走开。请大人慢走，请大人慢走。 琪官呀，琪官呐！ 我看你聪明在人堂光，难道是来无之招？ 产子！来人，来人，给我去打发呀！好，官长，老爷，传信到里面去，那个打死。 老爷，老祖宗快来呀，老祖宗快来呀！ 天哪！天哪！想贾府诗礼簪缨之族，富贵功名之家，竟出了你这个不忠不孝的。孽障。你不能光参参凶冤经。你不能为恨角落高登。强引那丫头喜子去奔游，做出了贬入门楣丑事情。我是今朝去革命，免将来是我有事情。我今日当是无孽之你什么？情愿去脱。快与我打死休了去。 老爷，老爷，老爷！你将来什么祖宗留胡根大？ 哎呦，哎呦，哎呦， 你们， 哎呦，你，哎呦，哎呦，啊！老爷。 你啊！ 老爷，老爷，老爷，老爷！老爷，老爷！宝玉虽然该打，你自己也要保重。打死宝玉事小，要是把老太太气坏了，岂非事大了？老爷。 夫人休提此言，我养了你，我已不孝，不如今日去雇了他一绝完。 老爷，你就看在我们夫妻份上，我年已半百，只有这一个孽障。宝玉，我们娘儿俩还是一同死了，我哪苦命的儿了？ 都是你， 宝玉， 都是你，都是你把他宠成这个样子，我今天非勒杀不可。拿绳子来，老爷，拿绳子来，拿绳子来。 老爷，你要把他勒死，你先把我勒死了，你先把我勒死了。老爷。 你先打死我！你先打死我！你先打死我！宝玉！ 兄弟！老太太，有什么吩咐，何必自己走来？唤儿子进去吩咐，也就是了。你原来和我讲话，我倒有话吩咐。只是我一生没养个好儿子。却叫我东才西去啊！啊！ 老太太。做儿子的，此次管教他，也为的是荣宗耀祖。老太太说此话，叫我做儿子的，如何当得起？ 呸！一句话你竟敢，今日不去，他能生子，真经得满腹诗意。今日你下毒手，自杀自的，怎不叫爸妈人痛煞心？ 老祖宗， 老爷，我那不养好，不争气的孙子啊！ 袭人，听说你近来丢了个戒指，是不是？ 丢了也就算了。 啊，我这个倒用不着，你把我这条拿去戴吧。 姑娘，这怎么使得？ 这是总不及太太送给你的那个好。 哎呀，宝姑娘，你来了半天，我连杯茶都没有倒。好姑娘，你坐一会，我给你倒杯茶去。 不用了，哎呀，不用了，不用了。什么话？和尚道士的话是我信的。什么金玉良缘？我偏要什么这姻缘？宝姐姐，宝姐姐，是你呀！ 宝兄。兄弟，你身体可大愈了？ 多谢你牵记着，我全好了。想必你来了许多时候了吧？ 来了一会，就听见你在梦中骂人，想不到我是专门来听你骂人的。 是真的吗？我怎么自己一点都不知道呢？ 好了好了，梦中之言不足为信。我一来是想望望你，二来听说你近来又做了几首新诗，倒想来拜读一番。 诗倒是做了几首，总不及你和林妹妹呀。哎，今天你来了，正好可以评论一下。 好啊，那就到里面去吧。 宝姐姐，请。 请，请。 什么宝姑娘、贝姑娘，有什么事跑来就坐上，叫我们半夜三更不得好睡。谁呀？都睡着了，有事明天再来吧。 是我啊，还不开门。 凭你是谁，二爷吩咐的，一概不许放进人来。 宝姐姐。 宝兄弟，请啊。 一声呼唤唤声了，梦里花径心凄惶。寄人篱下上巧嘴。 老祖宗，我留心地看起来，二嫂子凭她这样巧，总巧不过老太太。 哎呀，我的儿啊，我如今老了，还巧什么呢？喏，当年我像凤丫头这般年纪啊，倒是比她还强呢。姨太太， 老太太， 不是我当着姨太太的面奉承，千真万真。从我们家里四个女儿算起，要是巧，要是好啊，都不及宝丫头哟。 老太太，这话可说偏了。 哎呀，姑妈，这倒是真的。我时常听老祖宗在背后说宝姑娘好呢。 凤丫头， 啊？ 你去准备一些好吃的东西。娘儿们今天索性就乐一乐啊。姨太太， 老太太， 你想吃什么都只管告诉我，好。我有本事叫凤丫头办了来吃。 老太太总是给她出难题，时常要她弄了好吃的东西来孝敬我们。 哎呀，姑妈羞死了！我们老祖宗啊，只是嫌人肉酸，要是不嫌人肉酸啊，早就把我也吃了呢。去，不叫那燕雀归。人生如此，难道还有一个痴的不成吗？我当良是谁？原来是这个狠心短命。 妹妹慢走。我知道你不理我，看见我就避开。我今天只要和你说一句话，从今之后，休要开手吧。 说吧。 说两句，你听不听？唉，既有今日，何必当初？ 当初怎么样？今日又怎么样？ 唉。想当初，妹妹从江南初来到，宝玉是终日相伴共欢笑。我把那心上的话儿对你讲，心爱的东西凭啊你挑，还怕那丫鬟服侍宝钗到，我亲自桩桩件件来照料。你若烦恼我担忧，你若开颜我先笑。我和你同坐吃饭同床睡，像一母所生的亲同胞。实指望兢兢业业直到底，总见得我俩情义比人好。谁知道妹妹成大你心也大，如今是你瞎着眼睛把我瞧，三朝动手动脚的。 说话忘了情，不觉动了手，也就顾不得死活了。 你既这么说，我来问你，那天我到游园去，你为什么不叫丫头开门呢？ 此话从哪里说起？啊，怪不得你不理我。好，我只管这样对待妹妹，叫我立刻死好了。 哎呀，啐，那一天啊，我不过常对我一声欢迎，来访你秉烛共谈心，谁知道受了你丫头言欺凌，上了你怡红院里闭门羹，偏向我默默凄凉对辕门，遍体生寒梨花尽。那一日你蒙着耳朵不理人，今朝又必自抓鼻子把是明。 我实在不知道你来过呀。那天只有宝姐姐来坐过一回。定是丫头们惯出来的好事，待我回去问出实情，定要教训教训她们呢。 是要教训教训才好。得罪了我倒是小事，要是有宝姑娘来了，什么贝姑娘来了，也把她们得罪了，事情可大了。 哎，你还说这些话，你到底还是气我呢，你还是咒我啊？ 哎呀，这有什么要紧呢？哎呀，劲都暴起来了，还急得一脸汗呢。 你放心。 我有什么不放心的？我最不明白你的意思，你倒说说看，什么放心不放心的？ 你果然不明白这话吗？难道我平时在你身上用的心都用错了吗？哦，照理你的意思是体贴不着，那就难怪你天天为我生气了。 哦，我真不明白。 好妹妹，你不要骗我，你若真的不明白这话，不但我平时白费了心，而且连你对待我的心都辜负了。你总是因为不放心的缘故，才动了心，才弄了这一身的病。好妹妹，你若能宽慰一些，病就会好呢。啊，好妹妹，你让我再说一句话，再走好不好？ 还有什么可以说的？你的话，我都明白了。 都明白了。好妹妹，我这颗心可从来也不敢说，今天大胆地说出来，我就是死了呀，也是情愿的。我为你也弄了一身的病，又不敢告诉人，只好挨着，只怕等你的病好了，我的病也就会好呢。我在你梦里也忘不了你，好妹妹。 宝二爷，你怎么了？ 紫鹃。紫鹃，林妹妹呢？ 林姑娘她早就走了。 走了？哎，她到哪里去了？ 回回去了，他回苏州自己家里去了。 二爷，二爷。 宝二爷。 呀，二爷不好了，二爷不好了。 二爷，宝二爷，你怎么了？宝二爷， 他是怎么回事？二爷，二爷， 宝玉，宝玉，宝玉，你怎么了，宝玉？宝玉。 袭人，你是怎样时候的，把宝玉弄成这个样子啊？ 也不知自己与二爷讲了些什么，二爷就眼也湿了，手也冷，话也不会说了。 究竟与他讲了些什么？ 我并没与他说些什么，只与他说了一句玩笑。宝二爷，你可不能当真啊！宝二爷，宝二爷，宝二爷。 紫鹃，二爷，紫鹃，宝二爷，你不能走，你不能走。要去连我也带了去啊！ 怎么一回事啊？ 老太太，林家妈妈来看宝二爷来了。 哦，你叫林家的人在客堂坐一会。 叫的人客堂坐一会。 不得了，不得了，林家的人来接林妹妹了，打出去，打出去，打出去， 打出去，打出去。 这不是林家的人啊，是了林妹妹。林子谁不许他心里。对呀，以后不许提到林子，不许姓林的进来，都听见了吗？ 听见了没有？ 那边条船不是来接林妹妹的吗？哎呀，船在那边等啊！ 他们说要走，说要走， 要走。 宝玉啊，这总该放心了吧？ 紫鹃。 林妹妹她从今一去不复 二爷。我看宝玉近来病得奇怪，那黛玉又忽然病，忽然好的。以前小孩子们在一起的时候，也不怕什么。如今你看怎么样啊？ 老太太，依我看，男大当婚，女大当嫁，还是趁早给宝玉成了亲，也免得将来闯出什么祸来，说不定冲一冲喜，病也就好了呢。 哦。 只是那林姑娘啊，虽是有貌又有才，只恐怕多愁多病不问亲。宝丫头德容兼备有福相，品格多都说宝丫头好，那我的主意也就定了。 咦，都听见了，可不准传出去。要是再漏了一个字，当心打断你们的两条腿。 老太太，你看这。 宝玉若真的像袭人方才说的那样，万一生出什么祸来，这倒叫人难了。 是，难倒是不难，我倒有个主意，不知姑妈肯不肯？ 哦，你只管讲来。 依我看，这件事只有个调包的法子。 调包？ 这事能瞒得过吗？老祖宗，等到那今晚闰月三，生米之日熟米饭，管教他孝敬姊妹翻了脸，鸳鸯枕上喜不难。好好的，为什么在此地哭？受了什么人的气了？ 林姑娘，你来评评理，他们说话，我又不知，我就是说一句话，我姐姐也不敢打我呀。 你姐姐是哪一个？ 就是珍珠姐姐。 啊，你叫什么？ 我叫傻大姐。 你姐姐为什么要打你？你说错什么话了？ 还不是为了宝二爷娶宝姑娘的事情。 你说什么话？ 那就是宝二爷娶宝姑娘的事情。好一是叹了青天。啊！姑娘啊，姑娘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 。啊，是。姑娘，姑娘，姑娘。姑娘，吃药吧，你就吃点吧。紫鹃，你哭什么？我哪里能够使你，姑娘？姑娘啊，想你眼中能有多少泪呀？怎经得冬来到春，夏来到秋。姑娘啊，你要多保养才莫愁，把天大的事儿放开手，保养你玉京城。姑娘。娘写信件，数遍了纸头把家期待，总算是东园道士西园柳，今日异乡一次醉。我此生得娶林妹妹，心似灯花并垂开。往日贫穷一笔勾，今后乐事无限美。从今后与你春日早起摘花钿，寒夜挑灯把米炊，天香亭里观书画，湖边随行踏苍梅。从今巧语娇吟满十分，事到断水分不开。这真是银湖山开终有道，牛郎织女千岁会。今天真是从古到今，天上神仙，此地一定春心满意的事啊。林妹妹，你的身子好了没有？我们好久不见面了，总算盼到了这一天啊！ 宝玉，来。 老祖宗。 你要稳重些哟。 我知道。咦，为何只见雪雁，不见紫鹃啊？ 啊，她的生肖冲了，因此不来。 啊，原来如此。哎呀，妹妹，你给了这个东西干什么？我们何必用这些俗套呢？ 啊，宝兄弟，宝兄弟。做情郎总该懂温柔，须察得新娘期待谁，多人欢喜你少时少岁。说我傻，我说你才傻呢。我把我的心都交给了他，还会对他不温柔吗？ 啊，宝玉，我的孩儿。 母亲。 愿你俩相敬如宾到白头，这才是父母之心不辜负。 知道。 宝玉。 老祖宗。 宝玉啊，来，来， 来。你母亲的话，你可要记住哦，这都是为你好。 哎呀，我知道。哎呀，老祖宗，母亲，你们，哎，歇歇去吧。哎呀，歇歇去吧，歇歇去吧。哎呀，歇歇去吧，你们就歇歇去吧。妹妹，谁能做红盖头啊？这是你面是芙蓉，内是玫瑰。这不是你心底春光光华透。我是在哪里？我是在哪里呀？是谁？你来摇摇我的指头，看我是不是在做梦啊？ 什么做梦不做梦？老祖宗在这里坐着，老爷还在外面等着你。 是谁？你告诉我，床上坐着的那位美人儿是谁？ 是新娶的二奶奶呀。 你真糊涂！新娶的二奶奶是谁？ 宝姑娘。 宝姑娘？林姑娘呢？ 怎么问出去林姑娘来了？老爷做主娶的是宝姑娘。 宝姑娘？ 你娶的是宝姑娘。 宝姑娘。 老祖宗，这究竟是怎么一回事？这究竟是怎么一回事啊？ 你娶的是宝姑娘。 你们放开！是你明白地告诉我，是与林妹妹成亲的吗？雪雁，雪雁，雪雁她还活着呢。怎么，一下子都变了，都变了，这是为什么？为什么？为什么？这究竟是为什么？ 老祖宗，船到桥头终会直的。你快坐下，你快坐下。 林妹妹，林妹妹！ 宝玉，宝玉！我以为大年好事今宵为什么月老记错了红头绳？亲。宝姐姐，关在我心上身。你们可曾听到林妹妹的哭声？你们可曾听到她的哭声啊？ 宝玉，宝玉，宝玉，兄弟， 宝玉，老祖宗，老祖宗，我要死了，我要死了！ 怎么样？怎么样啊？ 老祖宗，我还有一句心里的话要说。 你说。 我妹妹多有病了，孤病院一条根。王求你把我们放在一间屋。也好娘同病相怜，心口心，活上也能实相见，死了也可长同坟。 宝玉，宝玉。 老祖宗啊，我天下万物我无所求，只求与妹妹共死生。老祖宗，你就依了我吧，你就依了我吧。老祖宗，你就依了我吧，依了我吧，依了我吧，依了我吧。 是你的大喜日子，你竟病成这个样子，你好叫我心痛啊！ 老祖宗，老祖宗，老祖宗。你们也没有用。我找林妹妹去。 宝兄弟。 我找林妹妹去。 宝玉。 我找林妹妹去。 宝玉。 你，我找林妹妹去。 宝玉。林妹妹，她已经死了。 林妹妹，我来迟了，我来迟了。金玉良缘家茂飘。共枕眠。到后来，我妹妹都长大，共同西厢采花前，宝玉是破釜讨薪真情待呀，妹妹是心里早有口不言。到如今，夫人恐怕西厢独那可怜我伤心不敢梨花尽。曾记得怡红院上了闭门道，讲的是什么安心夜不眠。妹妹呀，你为我是一往情深把病啊添，我为你是睡里梦里常想念。好容易盼到洞房花烛夜，总以为美满姻缘一线牵，想不到林妹妹变成宝姐姐，却原来你们的是我骗。实指望白头能将我谁知晓今日你黄土笼中独自眠。你怕那生死状不把河双见。到如今他果然比你上九天。天夜了，这里不便多留，你快回去吧。 紫鹃，我知道，妹妹恨我，你也恨我，我就是死了，也是个屈死鬼。 这些话，我都已经听惯了。人已死了，还说什么？ 紫鹃，妹妹临死时，她讲些什么？ 想当初，姑娘病重无人怜，上前只有我知心婢。 她这里是冷漠关火三更起，你那边是洞房春暖一天西。只听她恨声呼宝玉，这心酸的事儿我牢牢记。 宝二爷，你来迟了， 你来迟了。生死黄线难夫妻。 啊，林妹妹，你不能怪我，这是父母作主，并不是我们谁。被人骗了，被人骗了。今朝生得这大错，一个出身不中人，天气高阳女娃心却难再补。这个比心的错是啊，我岂能一个情来谁错？ 宝二爷，你快回去吧。请。